거기 뭘 놨죠? 껍데기 벗겨야 되나? 고추가 아닌가? 아, 나 진짜 어이가 없네. 나 왜 이러지? 변기 세정제 갖고 와 있어. 어쩐지 불이 안 붙어. 왜 화났어? 이거 가져다가 저기 캠핑장 그 변기에다 넣어놔. 아, 나 어이가 없네 진짜. 아무튼 캠핑 와가지고 변기 세정제 태우는 사람은 나밖에 없을 거야. 변기 세정제에다 불 붙이려고. 왜 안 붙지? 이상하다. 배고파. 아, 웃긴다, 웃겨.